안녕하십니까. 이번 시간에는 우리가 또 자연스러움이라는 것에 대해서 글로 표현해 보는 시간입니다. 자연스럽다는 것은 어떤 것이냐 하면 뭔가 이상하지 않다라는 것이죠. 들어보면 뭔가 어색하거나 억지스럽지 않다, 뭐 그런 생각이 듭니다. 억지스럽지 않다라고 하는 것은 뭔가를 의도적으로 막 하려고 하는 것이 아니고 원래 그렇게 된다라고 하는 순리적인 표현이 됩니다. 우리가 반성을 하게 되는 것도 마찬가지입니다. 뭔가 억지스럽지 않고 반성을 하게 되는 이유가 있다는 것이죠. 그럼 오늘은 어떻게 해서 그렇게 반성을 하게 되는 것인지 글로 또 표현해보는 시간을 가지겠습니다. 먼저 한번 읽어보겠습니다. 남 탓이 일이 있으면 내 탓도 어느 정도 있으므로 남 탓을 하는 것은 내 탓을 하는 것과 다르지 않다라는 걸 깨닫게 된다. 그러므로 반성을 하게 된다. 의도하지 않아도 자연스럽게 반성을 하는 자신을 발견하게 된다. 그렇게 사람은 똑같이 다들 한계를 느끼며 살고 있다. 이렇게 표현해 보았습니다. 그러니까 이 내용이 뭐냐면 우리가 반성을 하게 되는 이유가 있다는 이야기입니다. 그건 왜 그러냐면 여러분, 남 탓이 있다 그러면 자기 자신 탓도 있다는 사실인 것입니다. 근데 우리가 평소에 보면 어떻습니까? 자기 자신 탓은 잘 모르는 경우, 남 탓을 또 보면은 하게 되는 그런 경우들이 많죠. 싸움도 이제 그렇게 해서 일어납니다. 자기 자신 탓은 모르겠고 남 탓만 알겠으니까 싸우고 있다는 거지. 근데 자기 자신 탓도 있다라는 걸 알면 어떻습니까? 안 싸우게 됩니다. 그러니까 자기 자신 탓을 우리가 잘 알아야 싸움도 피하게 된다는 이야기입니다. 남 탓이 있으면 내 탓도 있다라고 하는 것은 바로 그런 표현이 되는 것입니다. 그걸 모르니까 어떻습니까? 결과는 똑같습니다. 남 탓이 예를 들어서 4면 내 탓은 6이다. 그럼 그걸 알면 되는 것인데 모르니까 어떻습니까? 남을 욕을 합니다. 근데 그러면 내 탓이 없냐? 아니라는 것이죠. 내 탓도 있는데 남을 혼을 내면 자기 자신은 혼 안 나도 됩니까? 혼이 나게 되어 있는 것이죠. 당연히 탓이 있으니까 하는 것입니다. 근데 남 탓이 없으면 내 탓도 없다라는 건 무엇입니까? 그러한 사실을 아는 사람은 어떻습니까? 남 탓이 있으면 내 탓도 있겠구나 라는 걸 알면 어떻습니까? 싸우려고 하지 않겠죠. 자연스럽게 이제 그렇게 돌아가게 된다는 이야기입니다. 그러니까 이제 그런 걸 아는 사람은 남 탓을 한다라고 하는 것은 내 탓을 하는 것과 다르지 않다라는 걸 이제 잘 알고 있는 사람이 되는 것이죠.
그러니까 어떻습니까? 사람이라고 하는 존재가 한계가 있지 않습니까? 그 사실을 알고는 있어도 우리의 현실은 어, 완전하지 않습니다. 사람이니까 한계가 있죠. 그래서 그 사실을 알면 뭐 용서를 한다든지 반성을 한다든지 그렇게 됩니다. 용서는 왜 합니까? 내가 여기서 저 사람이랑 싸우면 내 탓도 있는데 어, 내가 그 사람이랑 싸워서 그 사람은 혼을 내게 되는 거니까 당연히 나도 혼이 나니까 나는 그런 상황은 싫다. 차라리 그냥 용서를 해서 나도 혼이 안 나고 살겠다. 뭐 이런 결정을 할 수가 있는 것이죠. 반성은 저절로 왜 되겠습니까? 또. 아, 그 사람이 혼이 나는구나. 내 탓도 그러면 있을 텐데. 나도 반성을 하게 되네, 저절로. 뭐 이런 생각이 든다는 것이죠. 그러니까 이제 그런 것이 의도하지 않는 자연스러움이라는 이야기입니다. 아, 내가 반성을 하자. 이런 게 아니고 반성이 저절로 된다. 반성하게 된다는 것이죠. 그렇게 해서 이제 우리가 자연스러움과 관련된 사회성어도 있습니다. 무위자연, 무위의 위, 뭐 이런 그 노자 선생님이라고 불리는 그 인류의 스승으로부터 나온 말씀들이 있죠. 우리가 근데 이제 책을 읽어보고 아 그렇네 진짜로 이런 생각이 드는 것입니다. 들어야 되겠죠 또. 뭐 그것도 처음에는 우리가 좀 어려울 수 있습니다. 원래 그 뭐 별 인생 경험이 없는 어릴 적에는 공부할 수 있는 능력은 뛰어나도 그런 것들은 어렵다 이런 생각이 듭니다. 단어가 어려워서 글이 어렵다는 게 아니라 내용이 어렵다라는 것이죠. 그게 왜 어렵겠습니까? 어려울 수밖에 없는 것이죠. 살아봐야 좀 뭔가 느낄 텐데 아니니까. 아직 느껴본 적이 없으니까 어려울 수밖에 없는 것입니다. 근데 그것도 세월이 흘러가면 어릴 적에 우리가 공부를 해놓으면 어떻습니까? 그런 이제 습득을 잘 할 때 그런 걸 이제 공부를 해놓는 것이죠. 그래놓고 인생을 살면서 우리가 아 진짜 그렇네 뭐 이런 이제 느낌을 받는다는 이야기입니다. 그러니까 뭐 억지스럽게 나는 그런 게 궁금하다. 그래가지고 어디 그 지리산 청학동에라도 한번 가봐야 되나. 중국예를 가봐야 배울 수 있나. 뭐 이런 생각을 하기보다는 다 똑같은 이제 사람들이니까 내가 뭘 하든 그 인생의 경험을 바탕으로 해서 언젠가는 내가 그런 것도 알 수 있겠지. 이렇게 이제 자연스럽게 생각을 할 수가 있다는 것이죠. 내가 하자 해서 하는 게 아니라 저절로 하게 되는 자연스러움이 있다는 것이죠. 그래서 그렇게 생각을 해보면 우리가 반성이라고 하는 것도 이제 자연스럽게 하게 되는 것임을 알 수가 있습니다. 내가 의도적으로 반성을 하자 이래가지고 옥상에서 뛰어내리는 게 반성인 줄 알면 곤란하다는 얘기죠. 그래서 오늘은 반성과 관련된 이야기를 좀 해보았는데 그것이 이제 자연스러움이라는 것과 어떤 관련이 있는 것인지 같이 한번 생각해 보았습니다. 그래서 전 뭐 용서와 반성이라고 하는 것이 그렇게 멀리 떨어져 있지 않다고 생각합니다. 근데 이제 용서라고 하는 것은 아까 말씀드렸다시피 잘 아는 사람이 하는 것이죠. 잘 모르는 사람은 내 잘못이 그 사람이 잘못이 있으면 내 잘못이 뭐가 있는지 잘 모르고 그 사람만 잘못한 것 같으니까
그 사람을 공격하는 것이죠. 근데 사실 그것도 어리석습니다. 제가 볼 때. 왜 그러냐면 우리가 상대방은 거울 역할을 한다고 알고 있습니다. 그러니까 상대방이 거울 역할을 하기 때문에 그 상대방을 통해서 내가 고쳐야 할 점이 무엇인가를 알아야 되는 것이지, 거울이 문제가 있다 그러면서 이제 탓을 하면 곤란하다는 이야기죠. 그러니까 뭔가 잘 아는 사람은 그런 생각이 든다는 이야기입니다. 아, 상대방을 통해 보니 내가 고칠 면이 느껴지네. 그런 생각이 드는 것이라는 이야기죠. 그러니까 그냥 용서를 하는 게 낫다 이런 생각이 들만한 것입니다. 내 잘못이 느껴지는데 그 사람은 혼을 내면 자기 자신은 어떻게 됩니까? 자기 자신도 혼이 날 수밖에 없다는 걸 알고 있다는 이야기죠. 잘 알고 있다는 이야기입니다. 그러니까 우리가 그런 모습을 향해서 나아가는 것이 그나마 낫겠다 이런 생각이 드는 것이죠. 잘 모르는 우리지만 우리도 그런 의식을 보고 배워서 우리도 그렇게 한번 잘 사는 것이 낫다는 것입니다. 잘 살고는 싶은데 이제 그런 걸 따르기는 싫다 이렇게 되면 어떻게 됩니까? 여러분, 공부를 잘하고 싶으면 열심히 하든지 뭐 어떻게 해야 되지 않습니까? 근데 공부는 하기 싫고 성적은 잘 나오고 싶다 이렇게 되면 어떻게 됩니까? 곤란한 상황이 오겠죠. 높은 성적을 받고 싶은 만큼 좌절하겠죠. 그렇게 되는 것입니다. 좋은 성적을 꿈꾸면 그 꿈을 향해서 열심히 달려가야 되지 않습니까? 잘 살고 싶으면 잘 살 수 있는 법을 따라야 되는데 그걸 따르지 않고 나는 착한 거는 왠지 싫다. 내가 그걸 왜 따라야 되나? 이러면 길도 안 가고 목적지에 가고 싶다. 뭐 이런 모습이 된다는 이야기입니다. 그러니까 우리가 그런 모습을 따라가도 우리의 자존심이라는 것이 우리를 막아서 그렇지 아무 문제가 다른 것이 없습니다. 우리가 그걸 따라가면 우리의 자존심이 뭐가 되나 이러는데 그 자존심이 이상한 것이라는 것이죠. 우리가 잘 살려면 그 길을 가야 되는데 자존심 때문에 못 가겠다 그러면 자존심이 여러분 배신을 하는 거지 어디 그 사람이 우리를 배신을 하십니까? 아니라는 것이죠. 그런 어느 정도의 분별력은 우리가 좀 가지고 살아야 되지 않나 그런 생각을 해보면서 이번 시간은 여기에서 마치겠습니다. 감사합니다.